কান্ডার, অবুঝের বালকের নাও ডুবিল তুমার। দেখো মৌলার খেল, বান্ডা বান্ডা বেল হইতো ইয়া হইরর ভিতরে তেল। কও সুবহানাল্লাহ। রাইত স্বপ্নে দেখলা নবীজির রওজা জিয়ারতো যাইতা। ছেলে লইয়া আপনার আহমদ রবি আপনার রওয়ানা অইলা। আর কইন সালাতু সালাম গো আমার, দরুদ সালাম গো আমার নবী মুস্তফা, তুমরা যুদি যাও রে মদিনা। সালাতু সালাম গো আমার, দরুদ সালাম গো আমার নবী মুস্তফা, তুমরা যুদি যাও রে মদিনা। খলে কবজা চলে মেশিন, আদমের ফুসল নাও, আল্লার প্রেমে যে ডুব দিয়াছে, সে তো আর ভাসে নাও। ও বাবা, জানো কি না জানো, লাগাইয়া প্রেমের রশি ধীরে ধীরে টানো। দেখো মৌলার খেল, বান্ডা বান্ডা সফরি তইয়া হইরর ভিতরে তেল। কও সুবহানাল্লাহ। রাইত স্বপ্নে দেখলা নবীজির রওজা জিয়ারতো যাইতাও। ও ভাই, ছেলে লইয়া আপনার আহমদ রবি মদিনা মুখা আপনার রওয়ানা অইলা। আর পড়েন সাল্লাল্লাহু আলা মুহাম্মাদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সব সময় নবীজির উপরে দরুদ শরীফ পড়েন ভাই। ছেলে লইয়া রওয়ানা অইলা মদিনাত যাইতাম। আমার বুজুর্গ অকল আর ভাই অকল, যেই সময় জঙ্গলর ভিতরে গিয়া হামাইছইন, রাইত আপনার নিশা রাইত অইলো, আহমদ রবি হঠাৎ আপনার কিতা করলো জানো? পড়িলা কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কলিমা পড়লাম আর আহমদ রবি মারা গেলা। পড়উক্কা, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ভাই, চেরা অলাখান কালা অওয়া অইলো। ছেলে দেখিয়া কইলা, "রে, আমার বাজান তো এমন জাগাত জঙ্গলর মাঝে আপনার মারা গেলা, ইবায় তো রাইত নিশা রাইত। আর চেরা অত কালা অইলো।" যেই সময় রাইত পাইবো মানষে আমার বাজানর চেরা দেখবা, আর দেখিয়া মানষে কইবা, "রে, ই মানুষ গুনাগার, চেরা জ্বলি গেছে গি, আমার বাজানরে কুনু মানষে মাটি দিতো নায়।" আমার বুজুর্গ অকল আর ভাই অকল, অউ সময় ছেলে ভাই লগর যে চাদর আছলো, লগে যে শাল আছলো, অউ শাল দি আপনার বাজানরে ঢাকিয়া আল্লার বন্দা আপনার ধারো ঘুমাইলা। কও সুবহানাল্লাহ। তাহাজ্জুদর নমাজ পড়িয়া আপনার আহমদ রবির ছেলে, ও ভাই, চউখর পানি ফালাইয়া কান্দিলা আর কইলা, "আল্লাহ, এমন জাগাত বাজান মারা গেছইন রে মনিব, মাটি দিবার কুনু ব্যবস্থা নাই। আর আমার বাজানর চেরা এমন কালা অওয়া অইলো, ই অবস্থাত তো আমার বাজানর চেরা যেমনে মানষে দেখবা, দেখার বাদে কইবা বদকার, কুনু মানষে আমার বাজানরে মাটি দিতো নায়।" আমার বুজুর্গ অকল আর ভাই অকল, ও ভাই, আহমদ রবি আপনার তাহাজ্জুদর নমাজ পড়িয়া চউখর পানি ফালাইলা, আর আল্লার কাছে দোয়া করলা। কও সুবহানাল্লাহ। বাঁশকান্দি সাহেবে কইতা, "নিশিতে তুলিতে ফুল যাইও রে ভোমরা, নিশিতে তুলিতে ফুল যাইও। ও বন্ধু, আমি তুমারে ডাকি রে, রাত্র নিশা কালে রে, হান্নান মান্নান বন্ধু রে।" জোরে কও সুবহানাল্লাহ। ভাই অকল, তাহাজ্জুদর নমাজ পড়িয়া দোয়া করলে দোয়া কবুল অয়, কও জোরে সুবহানাল্লাহ। ছেলে রাইত যে সময় তাহাজ্জুদর নমাজ পড়ি দোয়া করিয়া ভাই চউখর মধ্যে ঘুম আইলো, হুতিলাও। রাইত আপনার স্বপ্নে দেখইন নবীজিয়ে কইতরা, "ও সোনার ময়না, তুমি কান্দিও না, তুমার বাপ আমার লাগি আশিক আছলাও, তুমার বাপ জন্নতি। রাইত পুয়ানির বাদে দেখবা চতুর্দিক থাকি মানুষ আইবা, তুমি কুনু চিন্তা করিও না।" কও সুবহানাল্লাহ। মাত বুঝা যারনি? সোনার ময়না অকল, অউ এলাকার সারা মানষে রাইত দেখলা নবীজিয়ে কইতরা, "ও এলাকাবাসী, আমার এক আশিক মারা গেছইন জঙ্গলো, যুদি আমার আশিকর জনাজাত গিয়া তুমিতাইন শরিক অও না, এই গাঁওর মানষর নমাজ, রোজা, হজ, জকাত আল্লার কাছে কবুল অইতো না।" কও সুবহানাল্লাহ। ও বাবা, জানো কি না জানো, লাগাইয়া প্রেমের রশি ধীরে ধীরে টানো। দেখো মওলার খেল, বান্ডা বান্ডা হরাসি থইয়া খইরর ভিতরে তেল। জোরে কও সুবহানাল্লাহ। আনি আইলে গুয়ামরি আনি দিও। মুসলিম শরীফো গেছে, গুয়ামরি আনি অইলো জন্নতি মানষর আলামত। আর মুখখান ফসা রাখিও, আন্দার মুখআলা মানুষ বালা নায়। একবারে লাই শাক দি খাও, আলু দি দলা শিরা খাও, সব সময় মুখখান ফসা রইতো, মুখর মধ্যে গুয়ামরি আনি থাকতো। গুয়ামরি আনি অইলো জন্নতি মানষর আলামত। জোরে কও সুবহানাল্লাহ। এরলাগি আন্দার মুখআলা বেটিনও বালা নায়, আর আন্দার মুখআলা বেটাইনও বালা নায়। মাত বুঝা যারনি? যদিও আমি আপনারার ই জাগাত নয়া আইছি, আমার ময়না অকল, আমার মাত ইতা আপনার আমি কানুনর করা। অউ কদিন আগে এক সভাপতি স্টেজ থাকি কুদাইয়া লামাইছি। ওয়াজর সুন্দর মাইক আর সভাপতি, মাতো না। কউক্কা, ওয়াজর সুন্দর মাইক আর সভাপতি নায়নি? আর মাদ্রাসার সুন্দর অইলো মাদ্রাসার স্টাফ, মসজিদর সুন্দর অইলো মসজিদর ইমাম, আর ঘরর সুন্দর অইলো কি বেটিন, বেটিন না থাকলে ঘরর সৌন্দর্য নাই। এরে আখতাও দেখি আমি ওয়াজ করি আর সভাপতি দেখি মোবাইলো আপনার নিউজ দেখতরা। অউ কুদাম মারিয়া কইছি, তুমি স্টেজ থাকি না লামলে আমি আর ওয়াজও করতাম নায়। কইন চাইন ইনো রহমতর ফিরিস্তা আইবানি, আপনারা কউক্কা। এরলাগি আমি কানুনর কড়া। মাতি না, আউয়ার ডরে হাত খাওয়া গলা বেড়ে, আর বাদে কান্দা অনে আগে কান্দা বালা। এরলাগি সোনা অকল বিলকুল লড়ালড়ি করবা না। যেতুক জিকিরর কথা কইমু, দিল ভরিয়া জিকির মারবা, লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রাইতো ঘরর মানষে দেখলা, নবীজি কইতা, "ও এলাকাবাসী, আমার এক আশিক মারা গেছইন অমুক পাড়ো, যদি আমার আশিকর জানাজাত গিয়া তুমিতাইন এলাকাবাসী শরিক অও নাও, তুমাতান গাঁওর মানষর নমাজ রোজা আল্লায় গছতা না।" কও সুবহানাল্লাহ। যেমনে রাইত ফুয়াইলো, চতুর্দিকে আপনার চাইরোদিক থাকি আপনার মানুষ কুদাল টুকরি লইয়া আপনার হাজির অইলা ভাই। গিয়া পাইলা জঙ্গলর মধ্যে এক মানুষ, দারো আপনার ছেলে বুয়া বইয়া আপনার খালি হিতানর মধ্যে সূরা ইয়াসিন শরীফ পড়িতরা। কও সুবহানাল্লাহ। ভাই অকল আর বুজুর্গ অকল, সালাম দিয়া কইলা, "বাবারে, তুমার বাপ কুন সময় মারা গেছইন?" অউ সময় ছেলে আপনার সারা মানষরে কইলা, "বাবা, গত রাইত 12টার লগে লগে আমার বাজানে আমারে লইয়া ছুটিলা নবীজির রওজা জিয়ারতো যাইতা। আর গত রাইত 12টার সময় হঠাৎ করি আমার বাজান কলিমা পড়িয়া মারা গেছইন। এখন আমি চিন্তা করিয়ার আমার বাজানরে কিলা মাটি দিতাম।" সুবহানাল্লাহ। কইলা, "বাবা, চিন্তা করিও না, আমরা রাইত স্বপ্নে দেখছি নবীজি কইতা, এলাকাবাসী, যদি আমার আশিকর জানাজার মধ্যে গিয়া তুমিতাইন শরিক অও নাও, ই গাঁওর মানষর নমাজ রোজা আল্লায় গছতা না। বাবা, তুমার বাবার মুখখান দেখাও আমারে। বাবা, তুমার বাবার মুখখান দেখাও।" আমার সোনার ময়না অকল, যেমনে ছেলে উপর থাকি, আপনার মুখ থাকি আপনার চাদর হরাইলা, হরানির লগে লগে দেখইন ভাই অকল আর বুজুর্গ অকল, চেহারা খালি চন্দ্রর মতন দীপ দীপ করের। জোরে কও সুবহানাল্লাহ। আর আইজ চেহারা কিলা আছলো, কালা আছলো নায়নি? কিতা আমল করছলাম? দুরূদ শরীফ পড়ছলা সব সময় নবীজির উপরে। আর ছেলে হিতানো বইয়া কিতা করছইন? রিয়াইল দি কান্দিছইন নি? মাতো না। ছেলে হিতানো বইয়া আপনার সূরা ইয়াসিন শরীফ পড়িছইন। এরলাগি মুসলিম শরীফো গেছে, ছেলে যে সময় সূরা ইয়াসিন শরীফ পড়িবো, আর বাজান মারা গেছইন ভাই, বাজানর কবরো দুজখর আগুন ধরি লাইছে। ও ভাই, যেই সময় আপনার ছেলে কিংবা মেয়ে আপনার ফজরর নমাজ পড়িয়া বাজানর কবরর পারো উবাইয়া, ও ভাই, যেমনে সূরা ইয়াসিন শরীফ পড়িয়া আপনার এক ফোঁটা চকুর পানি ফালাইবো, আল্লার রসুলে ফরমাইছইন, ভাই অকল, মাই বাজির কবরো দুজখর আগুন থাকলে কবরর আগুন জরাতে নিবি যাইবোগি। কও সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, যেলা একটা উদাহরণ দিলে আপনারা বুঝবা। আগুনির মধ্যে পেট্রোল ফালাইলে আগুনির পাওয়ারটা বাড়বো না কমবো? হুরুতায় হকল মাত বুঝতায় না, তুমি তাইন মাতিও না, আমার বড় এরারে কইয়ার। আগুনির মধ্যে পেট্রোল ফালাইলে পাওয়ারটা বাড়বো না কমবো সাব অকল? বাড়িবো নায়নি? অলা আল্লার রসুলে ফরমাইন, ও ভাই, মাই কিংবা বাজান মারা গেছইন, আর মাই বাজির কবরর মধ্যে ভাই দুজখর আগুন ধরিলাইছে। বিশ্বর যত পানি আছে ভাই, যুদি সারা পানি নিয়া মাই কিংবা বাজির কবরর মধ্যে ফালাও, ও ভাই, মাই বাজির কবরর আগুন নিবতো নায়। দুনিয়ার পানি দুজখর অগ্নিত ফালানির বাদে, ও ভাই, দুজখর আগুন খালি দামদামাইয়া বাড়বো, আগুন নিবতো নায়। যুদি এক ছেলে হাফিজ বানাইয়া যাও, অউ ফুয়া যেই সময় ফজরর নমাজ পড়িয়া ভাই অকল আর বুজুর্গ অকল কবরর পারো উবাইয়া, হাফিজ সাবে যেই সময় সূরা ইয়াসিন শরীফ পড়িয়া আত উঠাইয়া চউখর পানি ছাড়বা, আর কইবা, "রব্বির হামহুমা", পড়ো, "রব্বির হামহুমা কামা রব্বায়ানি সগীরা।" ওয়া কুল রব্বির হামহুমা কামা রব্বায়ানি সগীরা। আল্লার রসুলে ফরমাইছইন, ভাই অকল, যেই সময় হাফিজ সাবে সূরা ইয়াসিন শরীফ পড়িয়া আত উঠাইয়া চউখর পানি ফালাইবা, ও ভাই, এক ফোঁটা চউখর পানি পড়ার লগে লগে মাই বাজির কবরর আগুন জ্বরাতে নিবি যাইবোগি। সুবহানাল্লাহ। শুধু তাও নায়, বুখারী শরীফো গেছে, ইয়াদ রাখিও ভাই অকল, মাই কিংবা বাজান মারা গেছো, আর মাই আর বাজির অহুদর পাহাড় পরিমাণ গুনা। ও ভাই, যেমনে হাফিজ সাবে মাই কিংবা বাজির কেউর কান্দা সামনে রাখিয়া আল্লাহু আকবার কইয়া তকবির দিয়া জানাজার নিয়ত বান্ধিবা, আল্লার রসুলে ফরমাইছইন, ভাই অকল, অহুদর পাহাড় পরিমাণ গুনা থাকলে সারা গুনা জ্বরাতে ঝরিয়া পড়ি যাইবোগি। সুবহানাল্লাহ। শুধু তাও নায়, ও ভাই, মাই কিংবা বাজান মারা যাইতরা, আর মাই বাজি সরকাত লাগি গেছে গিয়া। যেই সময় হাফিজ সাবে মাই কিংবা বাজির হিতানো বইয়া যেই সময় আপনার সূরা ইয়াসিন শরীফ পড়িবা, আমার বুজুর্গ অকল আর ভাই অকল, অউ সময় আল্লায় ফিরিস্তারে কইবা, "ফিরিস্তা অকল, তুমরা সাক্ষী থাকো, আমার ফলনা বন্দা হউ মারা যাইতরা, আর মউতর সময় সরকাত লাগি গেছে গিয়া। এক ফুয়া হাফিজ বানাইয়া থুইয়া আইছলাম, হউ চাও হাফিজ সাবে হিতানো বইয়া আপনার সূরা ইয়াসিন শরীফ পড়িতরা, আমি আল্লার লগে গফ লাগাই দিছইন, বন্ধু অলা লাগাই দিছইন। এখন আমি আল্লার মরুয়তে মানের না, আমার বন্দর মারে বন্দর বাপরে সরকাত অবস্থাত থইতাম। ফিরিস্তা তুমি তাইন সাক্ষী থাকো, আমি আমার ফলনা বন্দার সরকাতর আজাবরে মাফ দিলাইলাম।" সুবহানাল্লাহ। এরে ফুড়িন, তুমাতান মুখ বন্ধ করা বউত কঠিন। বেটিন্তর যেন মুখ বন্ধ করা বউত কঠিন। বেটার তিন বউ আছলা, হাফিজ অকল আইছইন খতমো। বেটায় কইলো, "তুমরা বিলকুল মাতিও না, মেসাব অকলে তুমরার মাত হুনবা।" আর ভাত উতরাইয়া আইয়া হরা পড়ে না নি, মাতো না? নাকলা যেগু আছলো, অগু উঠিয়া কইছে, "নানু হনিডার।" আর তুতলা অগু উঠিয়া কইছে, "তা, তা, তা, তাইন নু কইছইন, মা, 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 মাতিতায় নায়।" অউ দগুর মাত মেসাব অকলে হুনছইন না নি, মাতো না? আর বালা অগু উঠিয়া কইছে, "তারা মাতছইন, আমি নায়।" তিনগুর মাত মেসাব অকলে হুনছইন নায় নি? তো বেটিন কন্ট্রোল করা বাবা বউত কঠিন। মাই অকল ইতা মাত আইছলো না, একমাত্র তুমি তাইন মাতিলায়। আমার বায় ফিরো না। অউ এক বেটি দেখার কইনা বেটি হাজিয়া বইছো আর খালি ফুবেদি ফিরিয়া গফ কররায়। আমার বায় ফিরো। আর জেকের মারো, লা ইলাহা, লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তে হাফিজ বানাইলে লাভ আছে না নি সাব অকল? কোরআন শরীফর ইখানো দরকার আছে না নি? বুলে না বা, সূরা ইয়াসিন শরীফ তিলাওয়াত, আর খতমে ইউনুস কও, আর খতমে শিফা কও, ইতা পড়াইতে পড়াইতে বিরক্ত লাগছে, ইতা বাদ দেও। ইস্কুল থাকি কয়টা ছাত্র বালা চাইয়া আনো, আর আনিয়া কও, হিতানো বইয়া, আমার মাইর হিতানো বইয়া পড়িতাম। সকালে উঠিয়া আমি মনে মনে বলি, সারাদিন আমি যেন ভালো হয়ে চলি। বাবা অকল রে, অউ কবিতাগু হিতানো বইয়া পড়ো। আমার মাইয়ে আমার মাইজিয়ে কিংবা বাজানে সরকার থাকি নাজাত পাইতা আর কলিমার সহিত মউত অইতো। অইবো নি? বিলে না, এগে অইছে না। অগু বদলো, বদলিয়া হগু পড়ো। জনগণ মন অধিনায়ক জয় হে ভারত ভাগ্য বিধাতা। অগু পড়ো বেশ করিয়া। বাজানে সরকার থাকি নাজাত পাইতা, ইমানর সহিত মউত অইতো। অইবো? হে, কোরআনর দরকার আছে নি না আছে না? মাতো না। এইসব মাদ্রাসার দরকার আছে। কোম্পানি ছাড়া মাল বনে না। প্রত্যেক জিনিসর কোম্পানি আছে। মানুষ বানাইবারও কোম্পানি আছে। কোরআন শরীফো আল্লায় কইতরা, "নিসাউকুম হারসুল লাকুম।" বেটিন তোদের ক্ষেতের জাগা, আল্লায় কইতরা, মোল্লা হুসাইনে নায়। এখন কিতা ক্ষেত করতায়? আলু ক্ষেত নি? এইসব বেটিন্তর ঘরো ভাই, রশিদ আহমদ গাঙ্গুহি আইতা, এইসব বেটিন্তর ঘরো মঈনুদ্দিন চিশতি আইতাও। ও বা, এইসব বেটিন্তর ঘরো বাসকান্দির কুতবুল আলম আহমদ আলী আইতাও। এইসব বেটিন্তর ঘরো ভাই অকল রাঙ্গাউটি হুজুরর মতন অলি জন্ম লইতা। এইসব বেটিন্তর ঘর থাকি ও ভাই টান্টুর সাব জন্ম লইতা। সুবহানাল্লাহ। মাত বুঝা গেছে নি? প্রত্যেক জিনিসর কোম্পানি আছে। সিমেন্টরও কোম্পানি আছে, রডরও কোম্পানি আছে, ই আপনার কাপড়রও কোম্পানি আছে। কোম্পানি ছাড়া মাল বনে না। আর আলিম অকল বানাইবার কোম্পানি অইয়া থাকলো গি আপনার এইসব মাদ্রাসা। এইসব কওমি মাদ্রাসা থাকবো, জমিনো দিন থাকবো। আর এইসব কওমি মাদ্রাসা থাকতো না, জমিনো দিন থাকতো নায়। এর লাগি ভাই অকল, বুজুর্গ অকল, এ যেন আপনারা, ই জাগার নাম বাউয়ারতল, শুদ্ধ নাম নি? বাউয়ারতল একটা হাফিজা মাদ্রাসা, ইখান আপনারা এলামি করিও না, আলগাপুর থাকি বউত দূরই নায় নি। অখানো কোরআন শরীফ শিখিবাম, এর বাদে দারুল উলুম রতনপুর যাইবাম, হে দারুল উলুম শাহবাজ যাইবাম, বাসকান্দি যাইবা, যেহেতু আল্লার রসুলে ফরমাইতরা, প্রত্যেক ঘরো এক একজন আলিম বানাইতা ফরজে কেফায়া। আর যে ঘরো আলিম থাকবা, এই ঘরর মধ্যে বদদ্বীনি থাকতো নায়। আমার বুজুর্গ অকল আর ভাই অকল, যদি আমরা এইসব মাদ্রাসার লগে সম্পর্ক রাখি, আর আমরা এক এক ফুয়াইন্তরে হাফিজ বানাইলাই ভাই, কাল হাশরর মাঠো হাফিজ সাবর মাইরে বাফরে, ও ভাই, হাশরর মাঠো আল্লায় সালাম দিবা, কও সুবহানাল্লাহ। আল্লায় তান কুদরতর আত দিয়াও হাফিজ সাবর বাজানর লগে মুলাকাত করবাও। এর বাদে কইবা, "ফলনা বন্দা কিবা বন্দি গো, অত চেষ্টা মেহনত করি ফুয়া গুতারে কোরআন শরীফ পড়াইছলায়, ইতার বদলা জমিনো কিচ্ছু দিছি না, আইজ তুমাতানরে এর বদলা দিলাম।" 1 নম্বরে ভাই অকল, হাফিজ সাবর বাফরে একটা সোনার চেয়ার দেওয়া অইবো, আর হাফিজ সাবর মাইরে একটা সোনার চেয়ার দেওয়া অইবো। সুবহানাল্লাহ। শুধু তাও নায়, আমার বুজুর্গ অকল আর ভাই অকল, আল্লায় তান কুদরতর হাত দিয়া হাফিজ সাবর মাইরে বাজিরে, ও ভাই, দুইটা নূরর টুপি ফিন্দান অইবো হাশরর মাঠো। সুবহানাল্লাহ। তে আলিম বানাইলে লাভ আছে না নি? হাফিজ বানাইলে লাভ আছে না নি? শুধু তাও নায়, এর বাদে ভাই অকল আর বুজুর্গ অকল, আমার বুজুর্গ অকল আর ভাই অকল, মা বইন অকল, ইয়াদ রাখিও, আল্লায় কইবা, "ও মুরব্বি সাব, ও মুরব্বি বেটি, অত চেষ্টা মেহনত করি ফুয়া গুতা ফালিয়া বড় বানাইয়া হাফিজ আলিম বানাইছলায়, ইতার বদলা জমিনো কিচ্ছু দিছি না। আইজ তুমাতানরে বদলা দিলাম, তুমাতান 1 নম্বরে আউয়াল আখের যতই গুনা আছলো সব গুনা মাফ করি দিলাইলাম।" সুবহানাল্লাহ। আর 2 নম্বরে তুমাতান লাগি বেহেস্তর আটখান দরজা খুলা, যেখান দেখে তুমাতান ভালা লাগে, অউ বেহেস্তো গিয়া হামাও। কও সুবহানাল্লাহ। ছেলে মেয়ে মাতা পিতার জন্নতের সামান, আছে হাদিসে প্রমাণ। ছেলে মেয়ে পিতা মাতার জন্নতের সামান। হাফিজে আওলাদে যখন পড়িবে কোরআন, ধন্য হবে পিতা মাতার হাশরের ময়দান। হাফিজগণের পিতা মাতা হাশরের ময়দান, চন্দ্রর মতন রূপ দান করবেন আল্লাহ সুবহান। পূর্ণ শিক্ষা মাতা পিতায় দিয়া যদি যান, ধন্য হবে মাতা পিতার হাশরের ময়দান। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি মা বইন অকল ইয়াদ রাখিও, যুদি নেক আওলাদ জমিনো বানাইয়া থইয়া যাও ভাই, জমিনো সম্মানী অইতায়, আখেরাতো সম্মানী অইতায়। এর লাগি বুজুর্গ অকল আর ভাই অকল রে, ও ভাই, কোম্পানি যত ভালা অইবো, এই কোম্পানি থাকি আপনার ভালা আপনার সিমেন্ট বার অইবো। কাপড়র কোম্পানি যত ভালা অইবো, কাপড় অত ভালা অইবো ভাই, জমিন যত ভালা অইবো, ধান তত ভালা অইবো। সুবহানাল্লাহ। এখন 1 নম্বর রঞ্জিতর আলি, রঞ্জিতর চাউল দাম না নি, মাতো না? 1 নম্বর রঞ্জিতর আলি। আরো আপনারার হইসমর টিলা, এগুর নাম কিতা? মাদ্রাসার ফসিন্দার টিলা। এগু বাউয়ার তল টিলা না নি, মাতো না? ও বাউয়ার তল টিলার যুদি চূড়াত 1 নম্বর রঞ্জিতর আলি নিয়া রও, আগন মাস দাওয়াত যাওয়া লাগবো নি, মাতো না? তো আমি তো আপনার এখানো নয়া আইছি, আমার তো ওয়াজও 26 বছর চলের, আল্লাহর ফজল আর করম। আমার একটা অভ্যাস আছে, আমল আছে, আমি ওয়াজ করতে মাথায় মাথায় জিকার করি করি ওয়াজ করি। এখন হো বাউয়ার তলর মাদ্রাসার সোজা, মাদ্রাসার ফসমর যে টিলা, ও টিলার যুদি চূড়াত না 1 নম্বর রঞ্জিতর আলি নিয়া রও, আর আইয়া যুদি হুবর ভাই ঠাকুরজিরে কইলে, "ঠাকুরজি দোয়া করিও, মাদ্রাসার ফসমর টিলাত 1 নম্বর রঞ্জিতর আলি নিয়া রইছি, ইবার আল্লায় দিলে আর নইলে কি আরো 20 মন করি পাইমু।" ইনো তো প্রায় খেতুয়াল বাপর ফুয়াইন নায় নি বা, আমিও এক খেতুয়াল বেটার ফুয়া। কইন চাইন আগন মাস খাসি আর ফুজা লইয়া এই আপনার বাউয়ার তল ফসমর টিলা বা যাওয়া লাগবো নি, মাতো না? কিবা খেত তো করলায়? বুলে, "খেত করছলাম, ঠিক আছে, কিন্তু জমিন ভালা নায়।" আর 1 নম্বর দলকিউরা জমিন ভাই, খালি এক চা খালি কুবেটার দি দিছো, আর খালা খালা খালি ফাখ আপনার ফের ফেরাইয়া বারর। বুজুর্গ অকল ইয়াদ রাখিও, যুদি অউ জাগাত নিয়া টান আলিও রইলাও, ও ভাই, বেক্কু দিয়া ধান ভালা অইবার আশঙ্কা আছে, সুবহানাল্লাহ। কিন্তু জমিন নষ্ট অইগেলে ভাই অকল, ইনো যত ভালা আলি নিয়া দেও, ধান ভালা অইতো নায়। এর লাগি ইয়াদ রাখিও, বাউয়ার তলর বাজান অকল, সোনার থাকি হীরার থাকি মূল্যবান বেটিন। আর বেটিন্তর এক তর্জমা আল্লার রসুলে ফরমাইছইন, লুকাইল বস্তু তারা আপনার লুকাইয়া থাকতা। মা বইন অকল ইয়াদ রাখিও, তুমিতাইন যত আদবে সম্মানে লুকাইয়া থাকবায়, তুমাতান ঘর থাকি অলা অলি অকল জন্ম লইবা। যে রংপুরি সৈয়দ আহমদ বনর বাঘ কিরাইছলা, কও সুবহানাল্লাহ। এখন চা দিবা না, কিন্তু চা দিলেও মানষে লড়ালড়ি করবা। কিতা কইন, আপনারা একমত নায় নি? আমারে খালি হেরেদি গরম পানি খাওয়াইবা। হেরেদি খাইলিলে গরম পানি গলাত। গলাত। আচ্ছা, যদি চা খাওয়াইলে তখন সবরে দিতা না, মুরব্বি অকল চাইয়া চাইয়া। আচ্ছা, তো বাকি এরারে পরে দেওয়া অইবো, আপনারা একমত আছইন নায় নি? কেনে যেরা বন্ধ কামো থাকইন, এরারে আগে দেওয়া অয় নায় নি? তো আপনারা সামান্য জিকির করউক্কা, আর ওয়াজ কমিটি সারারে চা খাওয়াইবা। মাত বুঝা যার নি? আলহামদুলিল্লাহ, আপনারা শিন্নিরও দাওয়াত আছে, আপনারা কেউ করবা না। আমি বেমার একমাত্র আমার অউ হাফিজ সাবর লগে ওয়াদা করিলাইছি, আল করিমু ইজা ওয়াদা ওফা। বুঝছইন নায় নি? আমি বেমার যদি দেখলাম, যদি আই না, তে আমার হাফিজ সাবে কইবা, মনো কয় ভবানীপুরি হুজুর আরো খানো ওয়াজ করতরা। বুঝছইন নায় নি? আইছি একমাত্র আপনারার দোয়া লইবার লাগি। আর আপনারার বওয়া দেখি আমার ভালা লাগছে, মাতার। আমার পরেও আরেক ওয়াইজ আইতরা, আমার আজিজ হজরত মৌলানা জাবির হুসাইন সাব। যখন একবারে ছোটো আছলা, আপনার চণ্ডীগঞ্জ মাদ্রাসাত পড়িতরা, আমার আগে গিয়া গজল গাইছইন, মাথা আতাইয়া কইছলাম, "বাবা, এক সময় আইবো, ওয়াইজ অইবায়।" ও সব সময় কইন, "হুজুরে দোয়া করছলা, এখন তিন চাইরটা প্রোগ্রাম।" কও সুবহানাল্লাহ। আমারে ফোনে কইছইন, "হুজুর, আমিও আইয়া আজিয়ার।" তারারে কইও যোগাযোগ রাখতা, কারণ ইতা নতুন জাগা, হকল পথ তো চিনইন না। এর লাগি ওয়াজ কমিটি আমার আজিজ জাবির হুসাইন সাবর লগেও যোগাযোগ রাখবা। ইনশাআল্লাহ তাইনও টাইমে আইয়া হাজির অইবা। জিকির করউক্কা, লা ইলাহা। মা বইন অকল যত আদবে থাকবা, তারার ঘর থাকি যে ছেলে জন্ম লইবো, আল্লাহওয়ালা ছেলে জন্ম লইবো, এই ছেলে কুনুদিন পিতা মাতার নাফরমানি করতো নায়। যেহেতু আল্লার রসুলে ফরমাইতরা, এ মাইবাজির মুখেদি চাইলে চকুর পাওয়ার বাড়ে, কও সুবহানাল্লাহ। স্ত্রী যত নেক অইবা, যে ছেলে জন্ম লইবো, কুনুদিন মার নাফরমানি করতো নায়, বাপর নাফরমানি করতো নায়। যে মেয়েটা জন্ম লইবো, ইগা কুনুদিন স্বামীর নাফরমানি করতো নায়। আইজ শত শত বেটিন্তে স্বামীর নাফরমানি করতরা না নি সাব অকল? হউ নু মূল নষ্ট। এখন মূল রইছো আপনে বেলফুই গাছ, ইগুত আঙ্গুর ধরবো নি, মাতো না? হউ নু মূল রইছো বেলফুই, বেলফুই গাছো তার বেলফুই ধরবো। এখন কমলা গাছো তেতই ধরবো নি, মাতো না? জি না, জি না, জি না। হউ কমলা গাছো তার কমলা ধরবো। বাঙ্গন গাছো কাগজি ধরবো, হউ বেগুন গাছো তার বেগুন ধরবো, আর কাগজি গাছো বেগুন ধরতো নায়। এর লাগি ভাই অকল, বুজুর্গ অকল, মা অকল যত আদবে থাকবা, তারার ঘর থাকি যে ছেলে জন্ম লইবো, আল্লাহওয়ালা ছেলে জন্ম লইবো ভাই। যে রংপুরি সৈয়দ আহমদে বুজুর্গ অকল, ও ভাই বনর বাঘ কিরাইছইন, কও সুবহানাল্লাহ। আর আমরা অলা বেকার অওয়া অইছি, এখন আমরার কথা রাজহাঁসেও মানে না। হিদিন আমার দুইজন ছাত্রয় কইতরা, "হুজুর, গেছলাম মাদ্রাসার চান্দাত, রাজহাঁসে খেদাইয়া থইছইন, নাফার অবস্থা রাখছইন না কামড়াইয়া।" কইলাম, "হায় রে হায়, আমরা অলা বেকার অওয়া অইলাম, রাজহাঁসেও আমরারে গণইন না।" আর রংপুরি সৈয়দ আহমদ সাব, আয়াতুল্লাহ সাবর বাপ, বনর বাঘ কিরাইছইন, কও সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, মা বইন অকল, তুমিতাইন যত আদবে সম্মানে মা বইন অকল থাকবা, তারার ঘর থাকি যে ছেলে জন্ম লইবো, আল্লাহওয়ালা ছেলে জন্ম লইবো। হযরতে আব্দুল কাদের জিলানী, আমার বুজুর্গ অকল আর ভাই অকল, গেছইন মসজিদো আসরর নমাজো। আর আসরর নমাজ পড়ি খালি বইয়া কোরআন শরীফ তিলাওয়াত করতরা, সুবহানাল্লাহ। নবীজি ফরমাইছইন, ভাই অকল, কোরআন শরীফ তিলাওয়াত করলে বুজুর্গ অকল আর ভাই অকল, কোরআন শরীফেদি চাইলে আপনার চকুর পাওয়ার বাড়ে, ইমানর ভোল্টেজ বাড়ে, জোরে কও সুবহানাল্লাহ। কিন্তু আইজ আমরার কোরআন তিলাওয়াতর সময় নাই। কউক্কা আমার যুবক অকলে, মাতখান হাছা না মিছা? কোরআন তিলাওয়াতর সময় নাই, খালি মোবাইলো লুডু খেলা আর পাবজি আর খেলা, ক্যারাম বোর্ড আর গার্লফ্রেন্ড আর বয়ফ্রেন্ড আর হাফ প্যান্ট। অতা চলের নি না চলের না, মাতো না? আমার বুজুর্গ অকল আর ভাই অকল, ও ভাই, কোরআন শরীফ তিলাওয়াত করলে, কোরআন শরীফেদি চাইলে চকুর পাওয়ার বাড়ে, কও সুবহানাল্লাহ। হযরতে আব্দুল কাদের জিলানী আসর থাকি মাগরিব পর্যন্ত মসজিদো বইয়া আপনার কোরআন শরীফ তিলাওয়াত করলা ভাই। মাগরিবর নমাজর সময়, মাগরিবর নমাজ পড়িয়া বাড়ি মুখা রওয়ানা অইছইন। আইয়া পাইলা গেটির মুখে তিনজন, গেটির মুখর আপনার তান বাড়ির গেটির সামনে তিনজন মানুষ। সালাম দিয়া চকুর পানি ছাড়লা, জারে জারে কান্দিলা আর কইলা, "হুজুর, আমরার যেন সর কুতুব যাইন আছলা, হুজুর হঠাৎ করি তাইন মারা গেছইন, একজন সর কুতুব আমরারে দেও।" সুবহানাল্লাহ। মাল আছইন মাগরিবর নমাজো, অউ সময় ডাকাইতে দেখলো রে, পীর সাব তো ঘুমো আছইন। আমি হামাইয়া না মাতি ছাতো উঠিয়া বই রই, আর রাইত যে সময় ঘুমাই যাইবা, ঘর থাকি সারা মাল লইয়া যাইমু। সুবহানাল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। চুরে আপনার বাদ নিয়ত করি হামাইছে না নি, মাতো না? হযরতে আব্দুল কাদের জিলানী যে সময় আপনার মাগরিবর নমাজ পড়ি আপনার জিকির করি করি আপনার রাস্তা দিয়া ছুটিছইন আর জিকির করতরা, লা ইলাহা। ভাই, আর লড়া বাদ দিলাও। চা তো সবে খাইছইন নায় নি? আর গুয়া কত বিল না খাইলেও অইবো। কিতা কইন আপনারা? বারবার লড়ালড়ি করলে মাত ছিতরি যায়। লা ইলাহা। জোরে, লা ইলাহা। ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। অউ হযরতে আব্দুল কাদের জিলানী কইলা, "বাবা অকল, কান্দিও না, তুমাতান সর কুতুব, আমার ছাতর উপরে বুয়াত আছইন, জুরে কও সুবহানাল্লাহ। তাইন তো আসরর নমাজ পড়িয়া মসজিদো বুয়াত আছলা না নি? চুর হামানি দেখছইন নি? মাতো না। ও মসজিদরই ও কান্ডার, অবুঝর বালকের নাও ডুবিল তোমার। দেখো মৌলার খেল, বান্ডা বান্ডা খালাই থইয়া হইরর ভিতরে তেল, জুরে কও সুবহানাল্লাহ। সাগর হইতে উঠে ঢেউ বাতাসেরই জোরে, সাগর হইতে উঠে ঢেউ বাতাসেরই জোরে, আবর হইয়া ঘোরে পবনেরই বনে, আশিক হইয়া লও মাশুকের খবর বন্ধু নির্ধনিয়ার ধন, আমি নি পাইমু রে মৌলা তোমার দর্শন। চাম্পা নাগেশ্বর ফুল ফুটে আড়ে আড়ে, দারুণ ডেঙ্গুরার ফুল ফুটে নিশা কালে রে, বেলুয়া গাছের ফুল যে পাইয়াছে রাজা অইছে পাওয়া গন্ডগোল। দেখো মৌলার খেল, বান্ডা বান্ডা টমেটো থইয়া হইরর ভিতরে তেল, জোরে কও সুবহানাল্লাহ। কইন চাইন, ই সময় চুরর ফুস জাগাত নি? আমার বুজুর্গ অকল আর ভাই অকল, কইলা, "বাবা অকল, তুমিতাইন চিন্তা করিও না, তুমাতান সর কুতুব আমার ছাতর উপরে বুয়াত আছইন, তুমাতানরে সামান্য নাস্তা করাইলাই।" আমার বুজুর্গ অকল আর ভাই অকল, অউ তিনোজন মেহমানরে নাস্তা করাইলা। নাস্তা করার বাদে তিনো মানষে কইলা, "হুজুর, আমরা যাইতাম গি, আমরার সর কুতুব দেও।" কইলা, "বাবা অকল, জলদি করি আমার সিঁড়ি বায় উঠো, আর তুমাতান সর কুতুব আমার হউ ছাতর উত্তরর কোনাত বিমো বুয়াত আছইন, এনে সম্মানে লামাও।" জোরে কও সুবহানাল্লাহ। আইজ যুদি আপনারার বাউয়ার তল জাবির হুসাইন সাবর ওয়াজর বাদে গেছো বাড়িত, গিয়া যুদি পাও বাথান থাকি গরু লইয়া আপনার এক চুরে যারগি উত্তর মুখা, কিতা কইবা? কইবা নি, "ফাল্লা বা, অগুরে বুঝাইয়া মাথা অখান আতাইয়া ছাড়ি দেও।" আপনে মাত অখান বুঝো। যুদি আতে গুটায় এক গরু চুরিত ধরিলাও, কইবা নি, "বুঝছে না, অগুর মাথা আতাইয়া ছাড়ি দেও", অখান কইবা নি? বরঞ্চ যাইন আইবা কইবা, "হেই, চাইছো কিতা খালি হরদম?" কইবা না নি? আমার বুজুর্গ অকল আর ভাই অকল, যেই সময় ডাকাইত বেটারে আপনার ছাতো থাকি লামাই আনলা, আনার লগে লগে ডাকাইতে চকুর পানি ছাড়লো, কান্দিল আর কইলো, "হুজুর, আমি বেয়াদবি করিলাইছি, আপনে আমারে মাফ করিয়া দেও।" কইলা, "বাবা, কুনু বেয়াদবি করছো না, হামাইছলায় বাবা তুমি ডাকাইত অইয়া, আর বারইয়া যাও তুমি সর কুতুব।" জোরে কও সুবহানাল্লাহ। গেলা আম্মার সামনে, গিয়া মারে সালাম দিয়া কইলা, "আম্মা জান, ও মাই, তুমার ফুয়ায় আইজ ডাকাইতে ঘর থাকি সর কুতুব বানাইয়া বার করছি।" মায়ে কইলা, "বাবা আব্দুল কাদির, ইতা তুমার ফিরাকি নায়, ইতা তুমার মার ফিরাকি। তুমার মায়ে কুনুদিন বেগানা বেটাইন দেখছে না, আর তুমার মার শরীল কুনুদিন কুনু বেগানা বেটায় দেখছে না।" কও সুবহানাল্লাহ। ই আল্লাহ অখনো আছইন নায় নি? ইতা মা বইন অকল আছইন নায় নি? আব্দুল কাদের জিলানী আসমান থাকি পড়ছলা নি? আপনার আমার যেলা এক মার ঘর থাকি, যে তাইন অলা এক মার ঘর থাকি আইছইন নায় নি? মায়ে কইলা, "বাবা আব্দুল কাদের, অত বড় অলি অইছো বাবা, একমাত্র মার চেষ্টা মেহনতে। তুমার মায়ে কুনুদিন কুনু বেগানা বেটা দেখছে না, আর তুমার মার শরীল কুনুদিন কুনু বেগানা বেটা দেখছে না।" জোরে কও সুবহানাল্লাহ। আমরার বেটিন্তে মানবা নি, ইলকুরিতায় মানবা নি? অউ যেন কয়দিন আগে টাউনো মেলা গেছে না নি, মাতো না? হায় রে হায়, রাইত তো প্রায় 1টা 1:30টায় টাউনেদি আমি গেছি। হায় রে হায়, মুসলমানর উপযুক্ত যুক্ত ফুড়িন। জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। পরে তো যাইয়ার না, চান্দা আরম্ভ করিতাম নি। জিকির করো, কুয়া, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা আলহামদুলিল্লাহ। ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অউ যেন কয়দিন আগে মেলা গেছে না নি সাব অকল, 12টা, 1টা, 11টায় টাউনেদি গেছি। হায় রে হায়, দেখলাম মুসলমানর ফুড়িন্তর অবস্থা। খালি বেড়া ছাগলর লাখান ঘুরিতরা। আর আল্লার রসুলে ফরমাইন, "আল হায়াউ শুবাতুম মিনাল ইমান।" নবীজি ফরমাইছইন, "ভাই অকল, যার হায়া নাই, শরম নাই, আল্লার রসুলে ফরমাইছইন, তার ইমান নাই।" কও নাউজুবিল্লাহ। বেপর্দা বেটির ঘরো খাফনার ফারর সাব আইতা না, বেপর্দা বেটির ঘরো, ও ভাই, রাঙ্গাউটির সাব আইতা না, বেপর্দা বেটির ঘরো রায়পুরি আইতা না, বেপর্দা বেটির ঘরো বাঁশকান্দির হুজুর আইতা না। ও ভাই, যে বাঁশকান্দির সাবে পানি দি গাড়ি চালাইলা, জোরে কও সুবহানাল্লাহ। বাঁশকান্দি হুজুরর মার নাম, ও ভাই, ফরিদা আছলো। মা বইন অকল ইয়াদ রাখিও, ফরিদা একদিন না, দুই দিন না, ফরিদা এক লাগা 12 বছর তাহাজ্জুদর নমাজ পড়িয়া চকুর পানি ফালাইলা। 12 বছর তাহাজ্জুদর নমাজ পড়িয়া মা বইন অকল ফরিদা চকুর পানি ফালাইয়া কান্দিলা। 12 বছর মা বইন অকল ফরিদা নফল রোজা ধরিয়া চকুর পানি ফালাইছইন, কান্দিছইন। অউ ফরিদার ঘরো আল্লায় আহমদ আলী সাবর জন্ম দিলা, জোরে কও সুবহানাল্লাহ। ভাই, যে সময় বোম্বাই মেডিকেল নেওয়া অইলো, ডাক্তরে পরীক্ষা করিয়া কইলো, "আহমদ আলীর শরীলো কুনু বেমার পাইলাম না, এক বেমার পাইছি, আহমদ আলীর রক্ত মাংস খালি কয় লা ইলাহা ইল্লাল্লাহ।" জোরে, লা ইলাহা ভাই অকল, ডাক্তরে পরীক্ষা করিয়া কইলো, "আহমদ আলীর শরীলো কুনু বেমার নাই, এক রক্ত পাইছি, আহমদ আলীর রক্ত মাংস খালি আল্লাহ আল্লাহ কইতে আছে।" কও সুবহানাল্লাহ। ই আল্লাহ এখনো আছইন না নি সাব অকল? ই আল্লাহ এখনো আছইন। এরলাগি মা বইন অকল, পর্দা করা ফরজ, পর্দা করা ফরজ। হীরার থাকি মূল্যবান বেটিন, সোনার থাকি মূল্যবান বেটিন, ভাই অকল আর বুজুর্গ অকল। হযরতে আব্দুল কাদের জিলানী গেলাগি এশার নমাজো মসজিদো যাইতে সময় মা জননী কইলা, "বাবা, এশার নমাজ পড়িয়া আওয়ার পরে আজকে মা পুয়ায় এক লগে এক থালো বইয়া ভাত খাইমু।" জোরে কও সুবহানাল্লাহ। গেলা মসজিদো এশার নমাজো, ও ভাই, এশার নমাজ পড়িয়া যে সময় বাড়ি মুখা হুনা রওয়ানা অইছইন, আর জিকির করতরা, আল্লাহ, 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 আল্লাহ। জোরে, আল্লাহ, আল্লাহ, আল্লাহ। জঙ্গলো যত বাঘ ভাল্লুক আছলা, সোনার ময়না অকল, লগে অইয়া আপনার আল্লাহ আল্লাহ করলা, কও সুবহানাল্লাহ। আইলা মা জননীর সামনে, সালাম দিয়া কইলা, "আম্মা জান, আইজ তুমার ছেলে মায়ার একটা ফিরাকি দেখাইছি মাইজি। তুমার পুয়া যেমনে এশার নমাজ পড়ি আইতে সময় মাই আল্লাহ আল্লাহ কইয়া যেমনে জিকিরর টান দিছি, জঙ্গলর পশু পঙ্খী লগে অইয়া জিকির করছইন।" জোরে কও সুবহানাল্লাহ। মায়ে কইলা, "বাবা, খেয়াল করে শোনো, তুমার বাবা, তুমি খেয়াল করে শোনো, ইতা তুমার ফিরাকি নায়, ইতা তুমার মার ফিরাকি। তুমার মারে যেই রাইত স্বামীর বাড়িত নিয়া দিছইন, যেই রাইত তুমার মারে স্বামীর ঘরো দিছইন, অউ রাইতো তুমার মার তাহাজ্জুদর নমাজ মিস অইছে না?" কও সুবহানাল্লাহ। ফরজ নমাজ তো বাদর মাত। মায়ে কইতরা, অউ রাইত তুমার মার তাহাজ্জুদর নমাজ মিস অইছে না। যে বেটির তাহাজ্জুদর নমাজ মিস অইছে না, ফজরর নমাজ মিস অইছে নি? মাতো না। আর আমরার বর্তমানে যেটা বিয়া শাদি চলের, ইতাত নমাজ আছে নি? মাতো না। না বেটির নমাজ আছে, না দামান্দর নমাজ আছে, না তরকারি রান্দ্রার আছে, না তরকারি বাটরার আছে। কউক্কা মাত হাছা না মিছা? যত গান্দা রসুমাত আমরার শাদিত চলের নি না চলের না? মাতো না। এখন আমার যুবক অকলে, আমার মুরব্বী অকলে একটা ফয়সালা দেউক্কা, বিয়ার আগে অশান্তি না বিয়ার বাদে অশান্তি? বিয়ার আগে বেটারও চিন্তা আছলো, "বাবারে, বালা নি এক স্ত্রী পাইয়ার", আর বেটিরও চিন্তা আছলো, "বালা নি এক স্বামী পাইয়ার।" বিয়া শাদি খান এক নিয়ামত না নি? মাতো না। অউ চিন্তা আছলো বিয়ার আগে, এখন শাদি অইছে, দুইজনর এখন আর দো চিন্তা হরছে নায় নি? এরে বিয়া যুদি রবিবারে অয়, তে দেখবা সোমবার অখান মাঝখানো যাইবো। মঙ্গলবারে নানি হড়ি, দাদি হড়ি, লাল ভাবি, ছোট ভাবি, তুমরা কানো যারায় রে? বিলে হেনার কইনা শান্তিত। অলা যাইন না নি? মাতো না। আয়েশা সিদ্দিকার আছলো নি কইনা শান্তি? বিবি রহিমার আছলো নি কইনা শান্তি? মা বইন অকল, সারা বেটিন্তে আইয়ুব আলাইহিস সালামরে ফালাইয়া গেলাগি, কিন্তু বিবি রহিমায় ফালাইয়া যাইন না। আইয়ুব আলাইহিস সালামর শইল্য ভাই, আস্তা শইল্যর মধ্যে বাগনা আর ফুজে, আপনার আস্তা শইল্যর মধ্যে রক্ত আর ফুজ, আস্তা শইল্যর মধ্যে কিড়া দিলা। একদিন খালি বিবি রহিমায় কইছলা, "ও স্বামী, তুমার কষ্ট দেখি আমার জানো আর বরদাস্ত অইছে না, সামান্য দোয়া করো আল্লায় আপনার বেমার খান্তা কমাইতা।" মা বইন অকল ইয়াদ রাখিও, অউ সময় আইয়ুব আলাইহিস সালামে উঠে কইলা, "বিবি জান, আমি বুঝিলাইছি তুমার ঘিন লাগছে আমারে, আর তুমারে আমি রাখিয়ার না, তুমি অতি সত্বর তুমারে বিদায় দিলাইতাম।" লগে লগে বিবি রহিমা চউখর পানি ছাড়লা, কান্দিলা আর কইলা, "ও স্বামী, আমি আপনারে দেখিয়া ঘিন লাগছে না, আপনার কষ্ট দেখিয়া আমার বরদাস্ত অইছে না, এর লাগি কইছি আপনে আল্লার কাছে দোয়া করতায়।" ও ভাই, আইয়ুব আলাইহিস সালামে আত উঠাইয়া চউখর পানি ছাড়লা, কান্দিলা আর কইলা, "আল্লাহ, আইয়ুবর আস্তা শরীল ফুক দি খাওয়াইলাও রে মনিব, কুনু বেজার নাই, কিন্তু আইয়ুবর জিবরার মধ্যে ফুক দিও না। যুদি আইয়ুবর জিবরার মধ্যে ফুকে ধরিলাইন, আইয়ুবে তার আল্লারে মুখ ভরি আল্লাহ কইতে পারতো নায়।" সুবহানাল্লাহ। বটতলর মা বইন অকল ইয়াদ রাখিও, বাউয়ারতলর মাই অকল ইয়াদ রাখিও। অউ সময় বিবি রহিমায় কইলা, "ও স্বামী, তুমি ছাড়ায়নি রহিমারে বেহেস্ত থাকি বার করি দুজখো দিলাইতায়? আমি রহিমা অউ বেটি, যুদি আমার স্বামীর শরীলর রক্ত আর ফুজ জিবরা দি ফুছিয়া দেওয়া লাগে দিমু, কিন্তু রহিমা স্বামীর লগ ছাড়তাম নায়। ও স্বামী, তুমি ছাড়ায়নি বিবি রহিমারে বেহেস্ত থাকি বার করি দুজখো দিলাইতায়?" সুবহানাল্লাহ। মা বইন অকল ইয়াদ রাখিও, অউ বিবি রহিমার বিয়ার মধ্যে ভাই কইনা শান্তি আছলো নি? এরলাগি কিতাবর মধ্যে লেখছইন ভাই অকল, কইনা শান্তি কইয়া আপনার কুনু কিতাবর মধ্যে নাই, নাউজুবিল্লাহ। অতা গান্দা রসুমাত আমরার সমাজো আছে না নি? মাতো না। অতা রইতো না, বন্ধ অইতো, আপনারা একটা মত দেউক্কা। বন্ধ অইতো নায় নি? ইনশাআল্লাহ কও, ইনশাআল্লাহ কও। ইনশাআল্লাহ আমি আমল করিয়া কইয়ার। কইনা শান্তি কুনু কিতাব কুরআনো নাই। রাঙ্গাউটির হুজুর যে, রাঙ্গাউটি হুজুরর জানাজাত আবাবিল পাক্ষী আইলা, কও সুবহানাল্লাহ। রাঙ্গাউটি হুজুর আপনারা ইতাত আইছলা নি কুনু ওয়াজো? তাইন আইয়া কইছলা নি যেন কইনা শান্তিত যাইও? বা বাসকান্দির হুজুর আহমদ আলী সাব, হি বা হজরত মৌলানা ইউসুফ আলী সাব, বা বাসকান্দি মাদ্রাসার শেখুল হাদিস আলিমুদ্দিন সাব, ইতা আলিম অকলে একাধ দিন আইয়া আপনারার বাউয়ারতল অঞ্চলর ইজাজত দিয়া গেছলা নি সাব অকল? মা বইন অকল ইয়াদ রাখিও, অউ সময় লগে লগে মায়ে কইলা, "বাবা আব্দুল কাদির, অত বড় অলি অইছো বাবা, তুমার মার বিয়ার রাইতো বাবা, তুমার মার তাহাজ্জুদর নমাজ মিস অইছে না।" এরলাগি মা বইন অকল ইয়াদ রাখিও, তুমিতাইন যত আদবে সম্মানে মা বইন অকল পর্দার ভিতরে থাকবায়, তুমাতান ঘর থাকি যে ফুয়া জন্ম লইবো, আব্দুল কাদির জিলানির মতন ছেলে জন্ম লইবো, কও সুবহানাল্লাহ। গেলা ভাই যাইতা, ফজরর আজান অইছে, গেলা মসজিদো। যাইতে সময় ভাই, রাস্তা দিয়া যাইতে সময় পাইলা রাস্তার মধ্যে একটা বাঘ গাছর আওড়ে আপনার লুকাই রইছে। যেমনে গিয়া মারলা থাবড়, থাবড় মারিয়া কইলা, "ও বেআন্দাজ, আমি মসজিদো নমাজো যাইতাম, কিতার লাগি আমারে ডিস্টার্ব খান্তা দেরে?" কইয়া যেমনে চড় মারছইন, ও ভাই, বাঘনি দৌড়াইয়া গিয়া জঙ্গলো হামাইলো, জোরে কও সুবহানাল্লাহ। ফজরর নমাজ পড়িয়া ভাই, সূরা ইয়াসিন শরীফ তিলাওয়াত করছইন, ইশরাক নমাজ পড়ছইন, বাড়িত আইছইন। আইয়া কইলা, "আম্মা জান, আইজ তুমার ফুয়ায় মাইজি আরেকটা ফিরাকি দেখাই, ফজরর নমাজ যাইতে সময় দেখি গাছর আওড়ে লুকাইয়া বাঘ উবাত মাইজি। যেমনে চড় মারিয়া কইলাম, আমি নমাজ যাইতাম, কিতার লাগি আমারে ডর দেখারে, সময় খানটা নষ্ট করতে কইয়া মাই যেমনে গালর মধ্যে চড় মারছি, ও মাই সেই বাঘনি দৌড়াইয়া গিয়া জঙ্গলো হামাইছে।" মায়ে কইলা, "বাবা আব্দুল কাদির, একটা কথা ইয়াদ রাখিও ফুয়ারে, তুমার মা কুনুদিন রাস্তাঘাটে আপনার বেড়ানিত গেছে না, তুমার মার শরীর কুনুদিন কুনু বেগনা বেটায় দেখছে না, তুমার মা 24 ঘন্টা আদবর সহিত থাকতাম, অত বড় অলি অইছো একমাত্র মার তেষ্টা মেহনতে।" সুবহানাল্লাহ। আর আমরার ইতা অউ যেন কদিন আগে 20 টেকি গেছে, খালি পাগল অইয়া লইছইন। কউক্কা মাত হাছা না মিছা? বাইকালা ভাইসাব আইন নি আপনারার বাউয়ার তল, মাতো না। বেরিয়া বুবাই অকলে লইন নি না লইন না? মা বইন অকল ইয়াদ রাখিও, সোনা বস্তাত থোয়া থাকে না। মা বইন অকল, সোনা গডরেজ বাস্কর ভিতরে, তালার ভিতরে তালাত থাকে, প্যাকেটর ভিতরে প্যাকেট থাকে। হীরার থাকি, সোনার থাকি মূল্যবান অইয়া থাকলা বেটিন, বেটিনতর এক তর্জমা লুকাইল বস্তু। যেলা টায়ারর ভিতরে টিউব থাকে, অউলা মা বইন অকল লুকাইয়া আদবে বাড়িত থাকতা, সুবহানাল্লাহ। এলকো কিছু বেটিন্তে কইছইন, "বাবা, আমরার আদবে রইতে রইতে টিউব অইয়া ফাফড়া লাগি গেছি। এখন টায়ার তুমি ভিতরে হামাও, টিউব আমি বারে যাই।" এখন টায়ার অগু যুদি আপনার টিউবর ভিতরে হারাই দেও, বাইক চলবো নি? মাতো না, বালা করি যাইবায় আলগাপুর। কিবা, কিওর লাগি যাইতায় পারতায় না কও না? বুলে, উল্টা ফিটিং অইগেছে, টিউবগু লরম না নি সাব, কত 114 বার লিক অইবো। এরলাগি শরীয়তো আইছে মা বইন অকল, যেলা টায়ার যেলা মা বইন অকল টিউবর ভিতরে থাকে, অলা মা বইন অকল লুকাইয়া তুমিতাইন বাড়িত থাকতায়। স্বামীর অর্ডার ছাড়া মা বইন অকল অউ বাড়িত থাকি হউ বাড়িত যাইতায় নায়। আওলাদর কারণে মা বাপর বেহেস্ত, আওলাদর কারণে মা বাপর দোজখ। নবীজি কইছইন, মা বইন অকল ইয়াদ রাখিও, যে বেটিয়ে স্বামীর আউড়ে বেগানা বেটার সামনে বারইয়া কাপড় লইলায়, মা বইন অকল ইয়াদ রাখিও, তুমি জমিনো থাকতে দোজখর আগুন লইলাইছো, নাউজুবিল্লাহ। আর মুসলিম শরীফো গেছে, দুনিয়ার আগুন থাকিয়া দোজখর আগুনির পাওয়ার 70 গুণ বাড়িয়া। কউক্কা নাউজুবিল্লাহ।